佇咧前幾工仔，有一對某仔囝過車路，3歲查某囡仔予轎車挵一个不幸過往。台南市警察局對今開始呢啟動路口安全大執法，欲執行一個月。早起佇車禍地點掠違規民眾，2點鐘內就開六張無讓過路人的罰單。針對某仔囝的傷亡意外，交通部長王國材表示，伊對這款發生事故，伊是感覺誠虧欠。目前先要求各縣市先來調整十字路口過路人專用的號誌，輪著民眾過車路的時陣呢，這車道所有方向攏會變紅燈。台南市警方車十早起咧掠無讓過路人，地點就佇一个查某囡仔予人挵死的路仔口。2點鐘內猶原是掠著六件違規，紲落來欲進行一個月交通大執法。啊，在12個路口派出警力，同時大執法。我們的執法項目就是針對未禮讓行人的部分加強執法。前幾日仔，一个查某囡仔行佇咧過路線，煞予人挵死，引發全國關注。台南市長黃偉哲表示，緊急欲比照酒駕累犯，公布高風險駕駛的名姓佮相片，毋過是引發民眾無仝看法。啊，若民團是閣較要議，市府到底敢有心欲改善交通安全？啊，每次只要死人的時候，然後呢就要來個大執法，累死警察，不然就是要公布什麼照片。那我們之後穿越馬路的時候，我們是不是要看一下那個照片，是不是這個人是高風險駕駛？要增加行人專用的號誌，然後等行人都走完再換車子。正對面我指的這個方向，才是真正行穿線應該要通過的地方。因為你只要有庇護島，有庇護島的話，車子轉彎就不會撞到人。交通部長王國材嘛表示，對意外感覺心內袂得過，已經要求全台各縣市愛調整過路人專用的青紅燈，予雙向的車輛攏停落來，讓人先行過大路，確保安全。當行人是綠燈的時候，所有的車輛都是紅燈，讓他能夠安全的通過哈，啊，不要因為左右轉哈，因為跟你搶這個路權撞到。王國材進一步表示，中央佮地方會繼續推動交通安全，這馬嘛要求愛趕緊改善，交通部會隨時來掌握狀況。記者綜合報道。